Hello guys, কিতা কররা আপনারা? ভালা আছইন নানি? ও দেখউক্কা আমার লেম্বু গাছ, তবে লেম্বু কিন্তু অখনো অইছে না, খালি ফুল দিছে। তবে আর কয়টা দিন বাদে আমি খাইলাইমু, অত মজার লেম্বু, গেরান আর গেরান, সুগন্ধে একবারে আস্তা গাঁও লইলায়, মানে গাঁও না আর কি, একটু বেশি মাতি লাইছি, মানে সাইড লইলাইবো, অত মজার লেম্বু। আর টোনাটা যদি তুমি খাও না নি, ইয়া আল্লাহ, কিতা কইতাম, অত মিঠা টোনা। তো গাইস, ইয়া আল্লাহ ভাবি, ডরাইও না। আমি অইলাম কি তেরা মিয়া, বুঝছো নি ভাবি? অনেক দিন থাকি না নি ভাবি, তুমারে আমি মানে আলাদা মাততাম করি না নি, মাততাম করি আমি তুমারে তুকাই, কিন্তু ভাবি পাই না, বেটে বলে পাই না ভাবি, মানুষ থাকে কান্দাত। আইজকে যখন পাইলিছি ভাবি, বুঝছো না নি, তাইলে আইজকে মনর আশা পূর্ণ অইযিবো ভাবি। এরে ভাই, ইতা কিতা মাতরা উল্টা পাল্টা, হি? মনর আশা পূরণ অইতো, তা উলিত না কিতা? আর বুঝলাম না, তুমি ইনো কিতা লাগি? মানষে দেখলে কিতা কইবা? মানষে দেখলে কিতা কইতো? মানষর মুখো গুল্লি মারি ভাবি। মানুষ আবার কি গো? মানুষ কার হালা লাগে? আচ্ছা, বুঝলাম। হিখান বাদ দেই। আপনে আমার ভাবিরে এখন কিতা লাগি? আমি আপনার কোন লয়ে ভাবি? তাই কিতা আপনার বড় নি? না, না, হে তো আমার ছোট। তে কেনে আমার ভাবিরে এখন? ভাবিরে তো ভালা লাগে। ভাবির মাঝে সুন্দর সুর লয়, তাল আছে ভাবি, তোরা। এরে, আমার কিন্তু গুসা উঠি যার। আপনে কিন্তু অন্য কিছু মিন কররা, অন্য কিছু বুঝার ইঙ্গিত কররা। জুতা না, আমারে চিনইন নি? ইন্না লিল্লাহ। হিতা কিছু নাই তো। ও ভাবি, আপনে অন্য কিছু মনে করি দিছইন ভাবি, বিশ্বাস করো ভাবি, হিতা কিচ্ছু নাই তো। বইনর লাখান, বইন ভাবি তাতে সব তো সমান না নি কছাইন। কিতা তাই কিতা বুঝো ভাবি গো। তে কিতা? আর আমি তুমারে তো বহুত সহজ সরল মনে করতাম। বুঝা যায় বাজা মাছে তুমি উল্টাইয়া খাইতে পারো না। আচ্ছা, তুমার ভিতরে অত ফেস কিতা লাগি? কিতা কওয়ার লাগি আইছো খালি অখানতা কইলাও, মাত ঘুরাইও না, ফেসাইও না। ও, দেখছো নি ভাবি, আসলে ওই মানষে আমারে সিধা আরুয়া কয় না নি, আসলে আমি একটা জিনিস না নি, আমি সুন্দর করি গুছাইয়া বুঝাইয়া কইতাম পারি না। ভাবি, লেম্বুর কথা। ইনো আমার দরকারটা কিতা? দেখো, অন্য ভাই মাতইন না, আমি তো হুনরাম, আমি কিতা হাত খাল নি? কউক্কা কিতা কইতা? লেবু হইছে গো ভাবি গো। আমার কড়া লাগে, বুঝছো নি? বাপ রে বাপ। মাতছি। আচ্ছা, যে মাত আইছি ভাবি, ভাবি, আমি কইতাম সেটা না, আমি একটা মনে হয় আবার কেন ধরুন ভাবি, তুমি আবার হুতা খাইবা। ওই, ওই, তো অন্য অন্য ভাই মাতইন। ভাবি, আমারে যদি 2000 টেকা খরচ দাও, ঋণ নাকি? ভাইয়া দিলাম মনে। হায় রে হায়। টেকার লাগি আইছইন নি? অখান তো আইয়াও কইলেও তো অই যায়, তা তো অত বেড়াছেড়া লাগে না, আমি আর জুতাও আতো লই না, আপনারে মারতাম অয়। যাই হোক, টেকা নিতা নি, কত কইলা? আপনার ভাই তো আছে, আপনার আছে। 2000, ভাই, ও ভাবি, লেম্বুর গাছ আনি গো। তে কিতা গাছ দেখরা না নি আপনে? আমারে বারবার জিকাইরা। আমি কই আপনারে। টেকা কত লাগবো আপনার? 2000 ভাবি। 2000? এক সপ্তাহ, এক সপ্তাহের ভিতরে লেম্বু। না, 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 তে দেওয়া যাইতো না। এক সপ্তাহ অইলে আমি টেকা দিতে উঠতে পারতাম না। অত সময় আমি কিলা বাঁচাইমু? তে কাইলকু, কাইলকু। কিতা কইলা? আজকে নিয়া টেকা কাইলকে দিলাইবা? আচ্ছা, বিষয়টা তো আমি বুঝলাম না। আজকে নিয়া যেহেতু কাইলকে দিলাইবা, তে কেনে টেকা আপনে নিতা? ভাবি, আজকে আমি বাজার করতাম, বুঝছো না, টেকা শর্ট আছে। কাইলকে আমারে বিকাশের টেকা একজনে দিব, অউ দিলাইমু আর কি, এর লাগি। সবটা তো ঠিক আছে, অইলে আপনারে যে আমি টেকা 2000 দিতাম, বিশ্বাস অর না তো, কারণ আপনার লগে তো আমি টেকা দিয়া লেনদেন করছি না। মানে বুঝেন না, আপনে দিলাইবা না, না রাখি দিবা, বুঝেন। ইয়া আল্লাহ, ভাবি, আমারে বিশ্বাস করলা না? না, বিশ্বাস অর না, কারণ লেনদেন তো করছি না তো, পয়লা তো না নি। ও ভাবি, দিয়া তো হোক, আচ্ছা, যদি দেই না আমি, তা আপনে 2000 টেকা লাগি মরি যিবা, মানুষ তো চিন্তা। মাইরে মরতাম না নি। 2000 টেকা কিতা টেকা নায় নি? কিতা মাতো নি, তাতে তো আপনে দিতা না। ইয়া আল্লাহ, বিশ্বাস করো, আল্লাহ জিনা দিলাইমু। ইয়া পরে ডিম সহ দিমু। ডিম? ডিম আবার কিতা? আচ্ছা, ঠিক আছে, কি বাদ দাও, পরে। আচ্ছা, ঠিক আছে, আমি দিয়ার। আমার কাছে আছে 2000 টেকা, আমারও দরকার আছিল। আপনে হবায় ফিরুক্কা। আচ্ছা, ভাবি, ঠিক আছে। ঠিক আছে। হবায় ভাবি, ফিরতা কইছি। ইখানো হারাইলা। ইখানো তো খালি লেম্বু গোসা, আমি তো ভিডিও করাতে আইছলাম, আমার লেম্বু গাছ দেখাইরাম আমার ভিউয়ার্স সকল। আচ্ছা, ভাবি, ঠিক আছে। হবায় ফিরইন। আচ্ছা, ভাবি। সাইড না দিলে যত বিল না আমি না, না, বলে যাইতা না, ভাবি। আপনি শেষ 2000 টেকা, আমি কিতা করবায়? ও, আবার চাউক্কা। দেখো। আপনে তো বড় বেজালি মানুষ দেখা যায়। বারবার করি আমরা লেম্বু গাছ, লেম্বু কাটা এগুন বড় বড়। আপনি ভাবি ফেউতা ফেউতা করি পারলি, আপনি আর কিতা লাগি ন, আমি বুঝি না। অনক্কা, খুশি নি এবলা 2000 টেকা পাইয়া। তবে মনো রাখবা, কালকে যেন পাইলে, আমার দরকার কালকে। সমস্যা নাই, উনি কইলাম, ডিম সহ পাইবা। আচ্ছা, 1 মিনিট ভাই, ডিমটা কি? গাতা খাইবা, গাতা খাইবা। ই সমস্যা নাই, আমার গাছ। ডিম কিতা? ও না, পাইবা নে, পাইবা নে। কালকে দিমু আপা, যে ভাবি। কালকে বিকাল 3টার আগে দিলাইন যেন। দিলাইন, দিলাইন। আমার 4টার সময় দরকার। আচ্ছা, ঠিক আছে ভাবি, ঠিক আছে। সেলফি করা নি ভাবি। একটা সেলফি তুললেন না আমারে। কি যা তোর একটা, এই, না, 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 না। ঠিক আছে। ভাবি গো। কিতা কইতাম, ই বেটা সিধা না চালাক, কিচ্ছু বুঝি না। তো গাইস, যেটা কওয়াত আছলাম, আসলে আমি একটু ব্যস্ত অই গেছলাম। আর জানোইন তো আমি খুব বিজি মানুষ। তে আপনে বুঝউক্কা, আমার লেম্বুর পাতা দেখছইন নি আপনারা, কি বড় বড় পাতা, ও মাই গো, দেখরায় নি? লেম্বুর পাতা যেলা গেরান, লেম্বুর তো আরো বুঝরায় গেরান কিলা অইবো। সুমি? ও সুমি। সুমি? কিতা বেটা? কিতা বে? কিতা কিতা? আর কইও না আব্বা। একটা বার ঘরো পাইতায় না, খালি বারইয়া। খালি বারইয়া যাই। কিতা? ওই মোবাইল, আমার মানি ব্যাগর মাঝে 5000 টেকা, তুমি 1 টেকা নাই। তোমার আমি বারইয়া যাইতাম। মানি ব্যাগর টেকা না। তাও 5000 টেকা থইছলি। 5000 টেকা আমি থইছি, অখন আমি বারইয়া যাইতাম। মানি ব্যাগ আতো লইয়া দেখি 1 টেকা নাই। ই কিতা কস বেটা? আমরার ঘরর মাঝে তো আমি, বৌমা, তুই ছাড়া তো আমরার ফ্যামিলিত আর কুনু মানুষ নাই। অউ তিনজন মানুষ। তে ই টেকা নিলে তো আমরা তিনজনর মাঝে একজনে নিছি। আব্বা, আমি তো এর লাগি তানরে ডাকরাম, সুমিরে তো এর লাগি ডাকরাম, পরাইয়া নি থইলো। ওই না, বেটি গেলা কই? ডাক দে। ও বেটি, বৌমা। সুমি, ঘরো তো নাই, আমি আস্তা তিনো রুম তুকাই দিছি। ঘরো নাই তে বেটি যাইন কই? হে? আমিও অলা অনেক সময় বেটিরে ডাকলে পাই না। বেটি যেমন বাক্কা সময় কুয়াই গিয়া নাই অয়। আর ঘর তনে টেকা নাই অইছে বেটি, অখন বারা থাকতো কিতা? পাইতায় কিলা আব্বা? একটা সময় ঘরো পাইবায় কিলা? মোবাইল একটা পাইছইন, পাইয়াও ভিডিও বানাইত লইয়া বারইয়া যাইন। আমি যে কত করি কই, ঘরো থাকিও, ঘরো থাকিও, ঘর মুখা খেয়াল রাখিও, ইতা কে হুনে? অউ যে আমার মানি ব্যাগর টেকা, অখন টেকা ইগুন গেল কই? ওইও, বেটি তো দেখলাম যেমন একবারে দায়িত্ব ছাড়া অই গেছে। ইলাখান অইলে রে বাবা সংসার চলবো নি চাই? বেটিরে দুষ দিয়া লাভ নাই আব্বা। সব দুষ তুমার। তুমি বেটিরে লাই দিয়া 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 এমন মায়া করছো, যেটা মনে চায় ওটা করে। কিচ্ছু মাতবারও দেও না। আমি মাততে চাইলে তুমি কও, "না, মাতিস না, মাতিস না।" মাততা অখন কিতা অইলো? বুঝছি তো রে বা, পরার ফুড়ি বাতিস। বিয়া শাদি অই গেলে জামাইর বাড়ি আইলে রে বা তারা একরকম অসহায় লাখান থাকে, বুঝছি? তারা যদি নিজর ফুড়ির অধিকার দেয় না, ফুড়ির লাখান খাটায় না, ফুড়ির লাখান দেখে না, তে যাইতোটা কার গেছে? আব্বারে বা, তুমি মায়া করো, ফুড়ি বানাও, যেছাতা করো, আমার টেকা দেও। ইয়া আল্লাহর, আল্লাহর দয়া, আব্বায় তোর টেকা নিছি না রে তুই। আব্বায় নিছি না বেটা, আব্বায় কে নিল? কে নিল? আরে তুমি বাবা। নিছো না, তুই তো সুমিয়ে নিছে, যেছাই নেউক। আমি তো না, তুমি আমার টেকা দেও। কিতা অইছে? চিল্লাচিল্লি করায় কিতা লাগি? চিল্লাচিল্লি করবো না, তুমি কই আছলায়? আর কই আছলাম? অউ তো লেম্বু বাগানো গেছলাম একটা ভিডিও করাত। লেম্বু বাগানো ভিডিও করাত? তুমারে ইনো কতদিন কইছি ঘর থইয়া যাইও না। ঘর মুখা খেয়াল রাখিও, তুমি লেম্বু বাগানো প্রতিদিন ভিডিও করাত। কিতা বাবা? ও বেটা ভাই, তুমি রে গো ভাই, আমি একটা জিনিস বুঝি না, তুমার একটা আকল জ্ঞান নাই নি রে? লেম্বু বাগানো যে রে তুমি যাও, ইখানো আউট মানুষে চলাফিরা করে রে। আমার ঘর তনে কত দূর? তুমি লেম্বু বাগানো যাওয়ার দরকারটা কিতা গো ভাই? আব্বা, কইলা না, একটা ভিডিও করাত গেছলাম। বুঝছি তুমি ভিডিও করাত। অখন ইখান কও না কেনে বা, আমার ঘর যে ডাকাতি অইলো, ইখান কও না কেনে? কে ডাকাতি করছে? কে ডাকাতি করছে আবার? তুমি লেম্বু বাগানো যাওয়ায় নু আমার ঘর তনে টেকা 5000 নাই। আমার ফুয়ার মানি ব্যাগ আমার মানি ব্যাগো টেকা 5000 থইছি, ইগুন গেল কই? টেকা দেও। কিতা কও টেকা 5000, ই? তুমার মানি ব্যাগো টেকা আছলো 2000, তুমি মিছা মাতো কেনে? আমি মিছা মাতি কেনে? আমার মানি ব্যাগো টেকা আছিল 2000। আমার মানি ব্যাগো যে টেকা আছিল 2000, ইখান আপনে জানলা কিলা? আমি দেখছি। তুমি দেখছো? দেখছো নি আব্বা? ও, তুমি আমার 5000 টেকা দেও। ওই, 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 ও বেটি, তুমি কিলা দেখলায় মানি ব্যাগো যে টেকা আছিল 2000? আরে বেটা, মানি ব্যাগো যদি টেকা 2000 আছিল, তে তুই 5000 কস কেনে রে? আব্বা, কেনে 5000 টেকা কইছি, তুমি কিতা পলিটিক্স বুঝো না? চুর ধরার লাগি কইছি আমার মানি ব্যাগো আছিল টেকা 5000। ও, বুঝছি, ইয়াল্লা। বেটির লাগি তুই চুর কইস না, বেটির কিবা আমি এক দরকারর লাগি বেটি নিছি। এর লাগি তুই না, না, বেটিরে আব্বা, আমি বুঝলাম না। আপনে কিতা মাতরা? কিতা? আপনার সামনে তাইন আমারে চুর কইলাইছইন, কিতা? আচ্ছা। আমার বংশর কুনু চুরি করছে নি জীবনে? তুমি আমারে বংশর কুনু কে চুর না, চুরি না করলে না, তুমি চুরি কিলা কিলা? আমি তুমারে কতদিন কইছি, তুমার যদি দরকার লাগে, তুমি আমার মানি ব্যাগ থাকি টেকা নিও না, ইটা আমারে কইয়া নিও। তুমি তার বাদে চুরি করি নিও। কইয়া নিও। মাতিও না, উবাও। আচ্ছা আব্বা, আপনে আমারে একটা জিনিস কউক্কা। তানর টেকা মানে আমার টেকা না নি? ওই, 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 ওই। তানর মানি ব্যাগ মানে আমার মানি ব্যাগ। তুমার মানি ব্যাগ, ওই, ওই। আমি তো নিতামও পারি, তে তাইন আমারে চুর কেনে কইতা আব্বা? ঠিক আছে, আমি তো না করছি না। ওই না, না, তুমি বেটিরে চুর কেনে কইলা? কইলা। ইয়াল্লা, আমার কথাখান বুঝার চেষ্টা করবা। আমি তো কইছি, তান দরকার লাগে 500, 1000 টেকা লাগে, আমারে কইলে আমি দেই না নি? ওই, কোনদিন কইছো? ওই, না, তে তুমি কেনে গো মাই কইয়া নিলায় না গো মাই? আব্বা, তান গেছ থাকি বারবার টেকা খুজিয়া নিতে আমার শরম করে। টেকা খুজিয়া নিতে শরম করে, আর চুরি করতে শরম করে না, নায় নি? আবার দেখলা নি, আপনার সামনে তাইন আমারে আবার চুর কইলা। দাঁড়া। আব্বা, বেটি চুর কইতাম না, কিতা কথা? আমি যেবলা তানরে কইছি, তাইন আনা কইয়া টেকা নিতা না। আনা কইয়া নেওয়া মানে তো চুরি। ইলা তুমি কইতে পারো না রে বাপ। আর তুমি ওরকম ভাই, তারে তো কইয়া দিতে কই যাই বেটি। তুমার কেন বেজার লাগে না? আচ্ছা, আব্বা। আচ্ছা, অখন কিতা করছো? টেকা 2000 অগুন দেও, আমি বাজারো যাইতাম। টেকা আমি কিলা দিমু তে? আমার কাছে নাই তো এখন। নাই তো মানে, তুমি টেকা নিছো না নি? টেকা তো নিলা, তুমি কই রাখছো, দেও। টেকা আমি একজনরে কর্জা দিলাইছি। কিতা? করজা দিলাইছি একজনরে, বিপদো পড়ছইন, খুজরা, রিকোয়েস্ট করা, অনুরোধ করাও দিলাইছি আমি। হুনো আব্বা, মিজাজটা কিলা খারাপ অইতো না। আমার মানি ব্যাগো টেকা, আমি যাইতাম বাজারো। অখন আমি বাজার করতাম। এরে, তুমি কারে জিকার করি খরচ দিলায়, আমারে অখানতা বুঝাও। একজন মানুষ বিপদো পড়ছইন, আইয়া অনুরোধ করা, দিলাই। যেছা মানুষ বিপদো পড়তা মরি যাও। আমারে জিকার করিয়া তুলছে। আমিও একবার চিন্তা করি পাই না গো মাই, তুমার মাথাত যে কি তুলছি। আব্বা, আমারে কিছু কইরা নি না, না, কই, আচ্ছা, ঠিক আছে, তুমি ঘরো যাও, ঘরো যাও, আমি তার লগে মাতরাম। মানষর বিপদো সাহায্য করা কিতা ভুল নি আমার আব্বা? এই মানষর বিপদো সাহায্য করতা কিলা, আমারে নিজর বিপদো আমি তুমারে কিছু মাততাম না, আমি নিছি দিলাইছি, আমি কইছিলাম আমারে দিবা, দিলে তুমার আমি তুমারে দিলাই। তুমি ঘরো যাও, তুমি ঘরো যাও। ও ভাই, ও যে তুমি ঘরো দিলায়, অখন আমি বাজার করতাম। তুই আইজ বাজারো যাওয়া লাগতো না রে। তুই বাজার করা লাগতো না, বাজার তুই কোনটা লাগে, আমি আমার আনমু। এর বাদে বেজাল খান করিস না রে। বেজাল খান করিস না, আমার তুমি না নি, তুমি সুমিরে লাই দিয়া দিয়া মাথাত তুলছো। আচ্ছা রে বাবা, শুনা বাবা, চিল্লা চিল্লা। আমারে ফকির বানাইয়া ছাড়ে এদিকে। এরে, এ খালি লেম্বু আনিও। কিতা? এই কিতা কইলে লেম্বু? না, কিচ্ছু না। কিতা বেটা, তেরা মিয়া নাকি? সালাম, চাচা, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা রে। ও, কি? বস্তা কিতা রে? ইটা তো আমার বাজার। বাজার? জি, ঘরর বাজার, ও। ও বেটা, আখতা ধরি অত বাজার, বাড়িত কিতা কুনু অনুষ্ঠান অনুষ্ঠান নি? না বা, অনুষ্ঠান কিবা? আমি তো রে বাবা, তুমার লাখান 1 পাওয়া, 2 পাওয়া, 10 টেকার মিঠাতেল, ইলা বাজার করি না, দোকানো যাই না। একটা মান সম্মান ইজ্জতর ব্যাপার আছে, বুঝছো না? আমি এক মাসে আমি বাজার করিলাই, 1.5 মাসর বাজার একবারে করিলাই। ওই যে আনছি, এক মাস 6 দিন যাইবো। ও বাজারে? অয়। বাপ রে বাপ, এ বেটা, বড় একটা দাব দিলে রে বেটা। এ বেটা, তুই তো কুনু কাম কাজ করস না, অত বাজার তুই যে লইয়া আইলে, টেকা পয়সা পাইলে কই রে বাবা? বুঝলাম না রে বা, রজব আলী চাচা রে বা, টেকা আমি কই পাইলাম? তুমারে আমি ইগুলা কিতা মানে কড়াই গন্ডা হিসাব দেওয়া লাগবো না কিতা? তুমি কিতা আয়করর অফিসার না কিতা? যে আমার রোজগার, source of income কুনানো তুমারে কইতাম, মাততাম না করি। ভাতিজা, তেরা মিয়া, বড় ইংলিশ মারলায় রে পুত তুমি। তুমারে বাংলায় বুঝাইতাম পাররাম না আমি। তুমি বাংলায় বুঝো না দেখি কিতা কইতাম। তবে ইংলিশে তুরা যতক্ষণ পারি অতক্ষণ দিছি আর কি। আচ্ছা নি। আর হুনতায় নি, আর হুনলে তুমি না, না রে বাবা, আমার তো হুনার দরকার নাই। বুঝছো নি? কইরা বাকি মনে করো তুমার কুনু ইনকাম সোর্স নাই যে বাজার যে করলায়, অখান আর কুনতা না। অখন তুমার কওয়া লাগবো নি? মানে অখন তুমার কওয়া লাগবো নি? ওই তুমি কুনু রুজি করো, আমি তো দোকানে যাই নি বা। সয়াবিন তেল কিতা একটু 5 লিটার এটা বড়ি তো থাকে। তুমি তো বড় বাদ মানুষ, তুমি সমুদ্রে যদি যাও ওখানে, যে মাথা আছে ও মাথা থাকো না ওখানে। আমি বাজার কই থাকি আনলাম, তুমার ভিতরে হামাই গেছে যে আমি কই থাকি আনলাম, তুমার কিতা নিয়তেও নি, আমি চুরি ডাকাতি করি আনছি। ইলা কইরা তুমার মনের মাঝে পাইরায় নি। না ভাতিজা, তুই যে চুর নায়, ইখান চাচায় ভালা রকম বিশ্বাস করি। তে কিতা লাগি, তে কিতা লাগি তুমি জ্বলিয়া পুড়িয়া মররায়? আমি বাজার করিলিছি, তুমি বাজার করতে পারো না। অটো তো, অটো তো নানি। ও বাবা, তুমারে মাথায় জমকে যাচ্ছে আরো বড় বিপদে পড়ি। বাবা রে, তুই কই গেছে রাখি? যা। আমি তুমারে আটকাইছি না, তুমি আমারে আটকাইছো। না, তুমি যাও গি রে পুত, আমি তুমারে আটকাইছি না, মাতিছিলাম। মাততে মানে চাচায় পাপ করিলিছি। আসলে পরর বালাই দেখলে তুমরা জ্বলে। হয়। তুমরা তান জ্বলে এটা। বুঝছো? জ্বলে কুনু জানো নি? ও অন্তরো জ্বলে, অন্তরো জ্বলে। আর তুমি বুড়া মানুষ, তুমি ইতা রঙিন কিতা ফিনলা কিনা বা? কারণটা কি? পাঞ্জাবি। হয়? কাইল থাকি আর ফিনতাম না, ভাতিজা। তুমার যদি সুন্দর লাগে নি, ভাই। তুমার বডি আর আমার বডি ঠিক আছে নি? ওই তো না, না, ওই তো না। ইয়ার কি মারো রে, আমার লগে তুমি করলাম কি, আর আইলে তুমি সাদা টুপি পিনো মিয়া। আচ্ছা। দুদিন বাদে খবর দিবা কি সাদা টুপি পিনবায়। আচ্ছা রে, আচ্ছা, যাও। ইয়ার কি মারো রে, অত ইচ্ছা করি রাখেন। ইয়ার কি না বেটা? কে কিতা? কইতাম তুই যে অত সুন্দর লাগে, এরকম ফিনতাম না। রঙিন পাঞ্জাবি জোয়ান পাইন তোর। ও কইতাম আগে তোর আইলে। ও বাবা, তুমার আমার সালাম তুমার জোড়া, বাবা। বার, কত আনবে? বুঝলাম। এরা আমি অত টাক বাজার কই থাকি লই আই। টেকা পয়সা তার মাঝে নাই। না, একটু খোঁজ খবর তার লওয়া লাগবে। কিতা করো? আরে, আরে। করো। বাজার? বাজার? গরুর বাজার? এ অবস্থা। কি? তুমি কইলা বাজার না করলে বাপর বাড়ি যাইবায় গি? এখন তো আমি কইছি। তুমি তো রোজগার করো না দিকে, ঘরো বাজার আর আনো না দিকে। এখন ওই এক বস্তা যে বাজার আনলায়, টেকা কই পাইছো? মাইরে নরি, টেকা কই পাইছে জামাই, এই টেকা কোন জায়গায় রুজি করছে, কই পাইছে? ইখান তো তোর দেখার ব্যাপার না। তোর বাজারর ব্যাপার, তোর বাজার আনার ব্যাপার। আমি বাজার আনছি। তোর চাহিদা আছে বাজার দেখতাম না। না, দেখতাম তুমি না। চুরি চামারি করি আনরায় না, ধান্দাবাজি করি আনরায়, ইটা বউ হিসাবে আমার দেখার কর্তব্য না। আমার ঘরো আইছিস মানে কোনো গিয়া কোনো ফইল লইয়া আইছি নি যে আমি চুরি করছি বা ডাকাতি করছি? আমি তো যাচাই করতাম না নি যে আমি হালাল খাইরাম না হারাম তুমি হেজাতো দিলে ইতা যাচাইও করি দিতা, ইলা তো অয় না, যে কোনো এক পথ ধরো। হুনো, তুমি আমারে বিয়া করছো, রুজি রোজগার করিয়া তুমি আমারে খাওয়াইতায়, আমার ভরণ পোষণ তুমি লইতায়। অখান তো নায়। আর খান সে সিজা তো। হুনো, আমারও দরকার অইলো। না, কও। অখন তুমি হালাল পথে খাওয়াইতায় না হারাম পথে খাওয়াইতায়, আমি তো যাচাই বাছাই করতাম না। না, অতটা যাচাই করলে উপাস মরবায়। চল, লইয়া যাও গি। কোথায় না? লইয়া যাও গি তোমার বাজার হাট। যেখান থাকি আনছো, এখানে নিয়া থইয়া আইও গিয়া বাজার হাট। সংসার কিন্তু আরো খান করি দিমু কিন্তু। কিতা কইলা তুমি? তোমার অত বড় সাহস, হ্যাঁ? আমি তোমার বউ থাকাকালীন তুমি কইরায় আর একটা সংসার তুমি করতায়। ও, বুঝছি। বেশি সাহস বাড়ি গেছে, নায় নি? তে কিতা কইতাম তুই? এক বস্তা বাজার লই আইছি, তুই খুশি অইয়া আমারে ঘরো নিতে, হি? তুই হালাল হারাম অতা আমারে শিখাই দে। হালালে আনলাম না হালালে আনলাম, তোরে অখান কওয়া লাগবো। ইটার লাগি বউ হিসাবে আমার জানার অধিকার নাই যে তুমি হালাল পথে রুজি করো না হারাম পথে রুজি করো? ও আল্লাহ রে বা, ও রব্বুল আলামিন, আবার কয় হালাল হারাম অতা মাতে বে। এই, তুই জানোস না নি আমি কিতা ডাকাতি করমু নি? তোর মনে অয় নি ডাকাতি করমু বা চুরি করমু? আমি আমার ঋণ করিয়া আনছি, আগে পেট বাঁচাই, ঋণ পরে মারমু নে, ঋণ করিয়া টেকা আনছি, কুনু সমস্যা নাই। ওই যে ঋণ করিয়া আনিলে ফটাফট, হ্যাঁ? রুজি রোজগার করিয়া কুন ঋণ কার দেওয়া লাগবো? ও শুনো ময়না, আমি দিমু, আমি দিমু, আমি। ও দিলাইও। আল্লাহর রাস্তায় রুজি রোজগার কামটা করো, কামো কাজো যাও গিয়া, কুনটা ঋণ মারিও। দিলে পরে কি দেখবায়, উঠি আরক জাগাত ঋণ করা লাগবো। আর পরে কি তোমারে মানষে পাইতো না, ঋণ লাগিয়া আমারে বান্ধিয়া নিবো। কোনোদিন আইছি নি, করো। আইছে নাই তো কতক্ষণ, ঋণ করছো তো আইবার লাগে। জানটা কিতা কয়? মেঘা, যিতে, ঘরো যিতে নি? আও। আও, আও। অত সময় ধরি যে খাড়াইলাম আমি, আমার কিতা বেদনা করছে না? আমি দেই তোর মাথা, দেই, দেখি কিলা লাগে। আচ্ছা, এক কাজ করো, তুমি যাও। আমি খাওয়া ঘাট থাকি আটিয়া লই আইরাম অনো মাঝে। আমি লাড়ি টুটি নাটাইয়া আইরাম, যাও তুমি যাও। লাড়ি আটারি ফটাটি ভাই, লাড়ি ফটাটি ভাই, যাও। ওটা সামান লিয়া তুমি যাও। ঘি আনছি না, আধা কেজি। আধা কেজি। আধা কেজি, আধা করি না। মনটায় কিতা কয় আব্বা? মনটায় কিতা কয় অখন কও আমারে। কিতা বেটা? খাইছত না নি? ভাত খাইছত না নি? কিতা ভাত খাইতাম? আজকেও আমার মানিব্যাগো টেকা নাই 5000। আজকেও আমার মানিব্যাগো টেকা 5000 নাই। আজকেও টেকা 5000 নাই আব্বা, অখন আমি কও কিতা করতাম? ইতা কিতা কস বেটা? ইয়ে কোন হালত লাগলো আমার ফ্যামিলির মাঝে? আমি একটা জিনিস চিন্তা করি পাই। এই দুই দিন বাদে বাদে টেকা, এ বেটা, আজকে পুরা 5000 নি না 2000? আজকে আব্বা হাছাউ 5000 টেকা নাই, হাছা 5000 টেকা নাই। হাছা 5000 টেকা? ওই বা, এর লাগি তো আমার মাথা উতা পুরা নষ্ট। ডাকাইতর নজর পড়ি গেল নি আমার উপর। ও বাবা, চিল্লাইয়া লাভ নাই, চিল্লাইয়া তুমি কিতা কথা কও চাই? আমি তো কানা মনে মনে জানা একটা কথা আছে। টেকা কে নিছইন না নিছইন, আমরা বুঝলাম না। চিল্লাইতা কেনে রে? ও আব্বা, হামেশা ই একটা জিনিস আমি আর সহ্য না, হামেশা এনে আমার মানিব্যাগ থাকি টেকা নাই অইতো। তুমি কই গেছো অখন? এই, বেটি কই? ঘরো তুমি নাই। জানো, তুমি নু বারা বই থাকছো। তুমি কই? ও তে, বেটি বারাইয়া গেছইন গি? ও তে তো ঠিক আছে, তে তো ঠিক আছে, তে তো বুঝলে রে বাবা। টেকাটা কই গেছে না গেছে, কে নিছে না। কুনানো গেছে তাই? তোমারে কিছু কইয়া গেছে না? না, না, ও তো লেবু বাগান টাকা কুনানো অইবো। আমার আব্বার আমার সহ্য না, প্রতিটা দিন আমি মানিব্যাগো টেকা রাখলেও টেকা নাই। ওই প্রতিটা দিন টেকা রাখলেও ওই টেকা নাই। বেটিও কিতা লাগে রে বা, তোরে আনা কইয়া টেকা যে নেই, আমি তো জিগাই না, জিকার করতায় কিতা বা, তোমার হোশ পাইয়া না নি। তুমি লাই দিয়া দেই করে মাথা তুলতো, তখন যেটা মনে হচ্ছে তখন আমার কথাও দাম দেয় না। আচ্ছা, ও বাবা, তুমি চিল্লাইও না রে বাবা। তুমি অখন যদি চিল্লাও, আশপাশর মানুষে হুনবো। হুনলে কিতা কইবো? কইবো ইমনর বউ চুর। আব্বা, তুমি তো কও চিল্লাইতাম না। আর আশপাশর মানষে হুনলেও কিতা অইতো কও চাই? চুরি করে চুর কইতাম না, কিতা করতাম? হিদিন কুনলো 2000, এর আগে আরক দিন নিছে গি 3000, আজকে নিলো গি 5000, হামেশা খালি টেকা নাই গি, আর কুনদিন আরো কত টেকা রাখমু, সব টেকা লইয়া যাইবো। ও বুঝছি। তে ইখান যদি জানো রে বাবা, ইখান যদি তুমি বুঝো, হ্যাঁ, তে তুমি এক কাম করো না কেনে, একটু পলিটিক্স করিয়া চলো না কেনে। পলিটিক্স কিতা করতাম, অখান আমারে বুঝাইয়া দেও। পলিটিক্স কিতা করতাম? তুমি বাজার তনে আইয়া তোমার টেকা পয়সা যেটা আছে, বেটির গেছে দিলে। ও ন আমার টেকা গুনটা। তে বেটির গেছে তো অইলে বেটির গেছে তনে বেটি টেকা চুরি করতে পারবো নি। আব্বা, তুমি মনে করো আমি ওলা সিধা, আমি কেন কইছি না? আমি হামেশা আইনা নানি, আমি কই টেকা গুন তোমার গেছে রাখো। না, না, আমার গেছে দিও না রে সোনা, আমি ভুলি দিমু। কুনানো থইছি টেকা এসে আমার কইতে পারতা না, আমারে দুষতে পারতা না। কিতা তোর বুদ্ধি করে আব্বা, অখন আমি কিতা করতাম কও? মারাই দিছে রে। এখন ইটার কিতা করা? অখন আমারে কও আমি কিতা করতাম? আল্লাহ মাবুদ, চিল্লাইস না তুই, বুঝিলিছি। যেখান বুঝার বুঝিলিছি, এই বেটি অইলো গি না। এই বেটি অইলো গি শিয়ানা ঘরর ফুরি। কয় আব্বা? বুঝছো? শিয়ানা ঘরর ফুরি না অইলে তাই অউ কাম করে। অউ কাম। আমি টেকা দিলে কয় না, আমার গেছে টেকা দিও না। বুঝছি। আর আমি টেকা রাখলে ইগুন আবার লুকাইয়া নেই। অখন তাই গেল কই? অখন দেখো। তাই গেল কই, আজকে কারবার অই দিব আব্বা। ইয়াল্লা, চিল্লাইস না। অখন যদি চিল্লাস, আশপাশর কেউ যদি জিগায়, চিল্লাও কেনে? তে কিতা কইতাম? কইতাম নি যে ইমনর মানি ব্যাগ তো নাই, তার বউয়ে টেকা নিছে। ও আব্বা, তে আমি অখন কিতা করতাম? এছাড়া তো আমার কুনু উপায় নাই। আচ্ছা, আচ্ছা, তাই ঘুম পাই গেছে আমার অখন বুঝাও। আজকে গিয়া একটা কারবার অই দিব। তাই একদিন নাইলে আমার। ইয়া, না, তুই বারইয়া যাইতে পারবি। বারইয়া যাওয়ার দরকার নাই। বেটি যেবায় গেছে তো এমনেও বাড়িত আইবো। তে তুই বারইয়া গিয়া গাওয়া। গাইজ, আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও আজকে খুব ভালা আছি। তো আজকে আপনারারে খুব ইন্টারেস্টিং একটা বিষয় দেখাইমু। বর্তমানে যা আপনারা বেশি অংশ মানুষ দেখইন না আর কি, দেখইন খোয়ালাতে। গ্রামাঞ্চল যারা থাকইন, এরা তো খালি দেখবা, টাউনর এরা তো দেখতেও পারইন না। ও দেখউক্কা, দেখছইন নি? পুষ্কুনি। আহা, ছোটবেলায় জানইন নি গাইজ, আমি আগে পুষ্কুনিত গোসল করতাম। এখন ঠিক আছে, ও বাজুটা দেখউক্কা। আরেকটা মজার বিষয় হুনতা নি, আরেকটা মজার বিষয় অইলো গিয়া কিতা জানইন নি, আমরার পুষ্কুনিত যত মাছ আছে, ফাঙ্গাস বেশি। ও দেখছইন নি পুষ্কুনি, কইলাম না নি? খুব ইন্টারেস্টিং একটা জিনিস আমি দেখাইমু আপনারারে। তো কিতা মনে অইলো? পুষ্কুনিটা দেখানি আবার ইন্টারেস্টিং সাবজেক্ট অইলো নি? আমি জানতাম আপনারা খুশি অইবা। জানি এখন বহুতে কমেন্ট করবা যে ভালা লাগছে পুষ্কুনি দেখিয়া, বাক্কা দিনে দেখছি। কারণ এখন তো মিলে না, গ্রামাঞ্চলেও মিলে না, টাউনও পাইতা কই থাকি। ওই পুষ্কুনি ভরাট করিয়া বিল্ডিং অই যায় গাইজ। শেষ, ভিডিওটা নষ্ট। আপনে কোন সময় আইলা? ও আমি আইলাম তো আমি। আইলা ভালা কথা, আমারে ডাকতা মাতাইতা, ভিডিও থামাইলা কিতার লাগি? আমার ভিডিওটা আপনে নষ্ট করছইন। কত মিনিটর ভিডিও আপনে জানইন নি কিতা? কত মিনিট? 3.5 মিনিট অই যাইবো। দেখাইতো নাই। আমি তো এগু ছাড়তে পারতাম না, আপনে বেটা মানুষ, আপনারে লইয়া আমি যদি ছাড়ি, আমার জামাইয়ে ভিডিও ছাড়তা আপনে, কোন ছাড়তা আপনে? আমারে কোন আওরো ছাড়ি যাইতাম, কোন? আওরো? ইতা আপনে কিতা মাতরা? আমি আমার ভিডিও আওরো কেনে ছাড়তাম? ইগু ইউটিউবো নাইলে ফেসবুকো ছাড়মু। ও, তে আপনার মনে যেমনে কয়, অনো ছাড়উক্কা, কোনো সমস্যা নাই। আমার দরকার পুষ্কুনি ছাড়ি, কই চিন্তা কিতা? পুষ্কুনি কেনে ছাড়তাম? পুষ্কুনির ভিডিও করতে পুষ্কুনি ছাড়া লাগে নি? ইটা আমি ফেসবুকো ছাড়মু। ইতা কিতা মাতরা আপনে? আচ্ছা, কিতার বুক? কিতার book? Facebook, Facebook. Facebook. ও, ইতা আপনে বুঝতা না। এখন কিতার লাগি আইছইন অখান কইন। ইটা কেন থাকে? ইয়া সুবহানি, কোন মহা বিপদ আল্লায় আমারে ফালাইলা। আপনে কিতার লাগি আইছইন কইন না। আমি তো আইছি টেকা দেওয়াত আপনার। ওই যে, আমি তো। ও, আজকে তো টেকা দেওয়া। ঠিক আছে, আপনার তো কথা কাজ। কথা। হবায় ফিরইন। আপনে দিছলা কয়খান ফার্স্ট থাকি? চাইরখান দিছলাম। ইখানো পাঁচখান দেখউক্কা। চাইর, পাঁচ। বুঝলাম না, ইনো পাঁচখান কিতার লাগি? চাইরখান তো দেওয়ার কথা। কইছলাম না নি আমি, বাচ্চা দিব, মানে ডিম দিমু লগে, লগে ডিম দিলাম। ও, ওই যে ডিম কইছলা, ও ডিম, মানে বাড়বো টেকা। ও। ইয়া আল্লাহ, সবাই ফিরইন। তাই না, যত বিল আমি কইছি, বুঝছইন নি? আচ্ছা। ভাবি, ওই যে সাইলেন্স। ভাবি, আমি কিন্তু কথা মতো আপনার টেকা দিলাইছি ভাবি, বুঝছইন না নি? অখন উপরে উপরে একটা বিপদ আইয়া পড়ি গেছে। টেকা 5000 লাগে, দিবা নি? না, থাকলে দেউক্কা, না থাকলে না। টেকা 5000 লাগবো, বেশি জরুরি নি? বেশি জরুরি অইলে আমি দিমু, আর না আমি দিতাম না। ভাবি, জরুরি দরকার লাগি কইরাম, বুঝছইন নি? ডিম সহ দিমু কইলাম তো। ডিম সহ দিবা না নি? ও, আর ওয়াদা ঠিক থাকবো। না, না, আপনার কথা ঠিক আছে, আমি তো প্রমাণ পাইলাম আজকে। আচ্ছা, তে আপনে হবায় ফিরউক্কা। হবায় ফিরইন। আল্লাহ, পারবো কি তার? ভাবি। চাইলউক্কা, চাইলউক্কা। ও ধরো, 5000। ডিম সহ দিবা, আর না কিন্তু। আচ্ছা, ঠিক আছে। না, না, আমি কইছি না নি। আমার ওয়াদা পাইছইন না, ঠিক পাইছইন না? ওয়াদা তো দিলাম। আপনার জবান ঠিক আছে, গতিকে তো আবার পাইছইন, নাইলে তো পাইলে না অনে। আমি তো সুমি, আপনি ওই যে ফেসবুক, ওগু কুনানো থাকে বুক? ইয়া আল্লাহ, এগু কুনানো থাকে না তো, এগু একটা অ্যাপ। এগু মানষে খালি ভিডিও ছাড়ইন, ছবি ছাড়ইন, ছাড়িয়া ছাড়িয়া ভাইরাল অইন। আমারে বুঝছো নি, আমরা গাঁওর অর্ধেক মানষে চিনে। পাইলেও মাতাই। ভাবি স্যার চিনে। না, না, কিওর বাবা? ফেসবুকো আমি দেখতাম না, কোন বুকো দেখতাম? আপনি পারতেন না। ইয়া আল্লাহ, ই বুক না। হ্যাঁ, আমার বুকে দেখতাম তো। না, ই বুক না। হিগু অইলে অ্যাপ, এগুত মানষে ভিডিও, ছবি ছাড়ে। কার বুক? এটা কার বুক? আপনি কার বুকো থাকবা? আচ্ছা, তে তো কয়টি টেকা তো পাইছইন না নি? হয়, আচ্ছা, ঠিক আছে। সালাম আলাইকুম। আচ্ছা। এরে, টেকা, ওবায় আউক্কা, ওবায় আউক্কা। বুঝলাম না। তারিখ দিয়া গেল না, কোন দিন দিবা? ইগু কাইলকে পারতা না, বাদর দিন পারমু। টেকা অ্যামাউন্ট তো বড়। বাদর দিন 5000। আচ্ছা, অইবো, সমস্যা নাই। তবে ঠিক টাইমে। ও, আবার সেইম ওলা। ডিম সহ। ঠিক আছে। ও বুক, কার বুক? কইমু না, বাদে বুঝাইয়া কইমু। আরেকবার আইলে বুঝাইয়া কইমু। আচ্ছা। রঙের বারো, সিধা অইলো মানুষ ঠিক আছে, জবানও ঠিক আছে, টেকা তো দিলাই। ইয়া আল্লাহ, লগে ডিমও দিছে নি। আবার যদি ডিম দিত তো আমার আরো বাড়বো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। চাচা, কিতা বা, কই যাইতা? না রে, যাইতাম আবার একটু দরকার। যে রসে রঙর গান দেখি গাইয়া যাইরা রে। কেনে বা চাচা, গান গাওয়া সমস্যা নি? না, গান গাওয়া সমস্যা নাই। কইরাম কি, বাড়ির মুখে একটু খেয়াল নজর রাখরায় নি, ও প্রথম। কার, আপনার বাড়ির মুখে? ও বাবা, তোমার বাড়ির মুখে, আমার বাড়ির মুখে না। আমার বাড়ি আমি খেয়াল রাখমু নি না রাখতাম নায়, ইটা আমার ব্যাপার। কেনে বা চাচা, কিতা অইছে, কও চাই? ও বাবা রে, খালি তো এক দুরা বুঝরায়। অউ যে তুমার বউ, বুঝছো নি? অউ দেখা যায় লেম্বুর বাগানো, অউ দেখা যায় পুষ্কুনির পারো। অউ লাগি কইরাম, একটু খেয়াল রাখলে অয় না নি রে। আচ্ছা, একটা কথা কও চাই। কিতা বাবা? তুমার ইতা খাইছলত কুনদিন যাই? আমার বউ লেম্বু বাগানো, কার লেম্বু বাগানো? কার বাগানো গেছে? আমার লেম্বুর বাগানো গেছে না নি? ওই, ওই, ওই। আমরার পুকরির পারো গেছে না নি? ওই। তে ইকানো সমস্যা কিতা বা? অখান তো আমারে বুঝাও চাই। এই রে, জ্ঞানী, ওই, অখন অজ্ঞানী মাত। বুঝবায় রে, বুঝবায়। হুনো রে বা চাচা, তুমি আর নানি একটা খাইছলত। কে কিতা করলো, কে কুনবায় গেল, কে কুনবায় চাইলো, ইতা খাইছলত পারতো না। আইজ মরবায় কি কাইল মরবায়, ইতা খাইছলত বদলাইতা। ওই হুনো রে, হুনো। বালা লাগে আমি তুমারে এখান কথা কইলাম, তুমি অখন উল্টা বুঝরায়। আচ্ছা, উল্টা বুঝবো না নি কও চাই। তুমি যে কুনু মানুষর নানি, যে কুনু জিনিস দেখিয়া হারলে, মানে, ইকানরে লইয়া খালি ফেসাইবা, কে কিতা করলো না করলো, তে উল্টা বুঝবো না নি কও চাই। আচ্ছা, কিতা অইছে আমারে খুলিয়া কও। চাচায় কইরা, ওই যে তুমার বউ, মনে করো লেম্বুর বাগানো, পুরা পুষ্কুনির পারো গেলেও, যে তেরা মিয়া আছে না, সিধা তেরা। অগুর লগে রে বহুত কানাকানি করে। হুনো রে বা চাচা, উল্টা উল্টা মাত না। মানষর বদনাম করতে করতে অখন আইছো নি আমার গেছে। আমার বউয়ে তেরা মিয়ার লগে কিতা লাগিয়া কইছিল তো করতো। ইতা কিতা মাত মাতো বা চাচা? হুনো, চাচা, আমি তুমারে সম্মান করি, তুমার সম্মানর জাগা তুমি রাখিও। তুমি উল্টা আমার বউর বদনাম করবে না। কথা বুঝছো নি? ও বাবা, ও ভাই হুনো। চাচার ভিতরে অখন এক পাও গরু আর এক পাও পারো। তা কইরা বুঝরা নি? চাচা দুইও নয়নে দেখিয়া কইরা, বান্ধু কইরা। তুমি কিতা দেখছো? কিতা দেখছো? ও তো গফ কররা, কানাকানি। হুনো রে বা চাচা, কিতার লাগি মিজাজটা খারাপ করে, কই যাইতে দাও কি? আমার মিজাজটা খারাপ করিও না। ও বাবা রে, বালাই মন্দ আর সাগিয়া গুন হুয়র বন্ধ, বালা কথা কইরাম তুমার। তুমার আমারে বালাই করা লাগতো না রে বাবা, কুনবা যাইতে যাও। ও বাবা, আমি যাইরাম গুরুত্ব দিলাম। যাও রে বাবা, যাও। তুমার গাইস তো না, বুঝরা বাবা। যাও, একটু খেয়াল রাখিও, খেয়াল এরে হুনো, আমি যদি হুনমু না নি ই কথা কেউর কানো, তে কিন্তু তুমার খবর আছে। আচ্ছা, আচ্ছা রে বাবা। এই তো। তুমার মন্দ কথা কইছে না। আমার বউরে একবারও করো। অউ লেম্বু বাগানো, অউ ফুকির পারো। মনো হয় ইটা হাছা দেখছে। আচ্ছা, যাই বাড়িত যাই। কিতা খাসি? থাকতো না নি, হে? খালি কি সুন্দর নিজে ছাগল আনিয়া দিলে, আমারে আনিয়া কইলা ফাললই। কিন্তু শোনো, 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 মনো। আমি বুঝি। ও যে দেখো, ঠান্ডা লাগছে, বুঝো, খাফির দেখাই নি। এ, ঠান্ডা লাগছে নি? ঠান্ডা লাগছে নি? ও, তোর বেশি ঠান্ডা লাগছে। ও, সোনা গো। এ রে, ইতা ঠান্ডার সময় বেশি বার করিও না, বুঝছো না নি? আল্লাহ না, পাগল তো মে, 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 এখন খালি চিল্লে আমার কানের মাথা। তোর মা কই? তোর মা কই? ও, ভাই, তোর মা কই? তোর মা আমার কাছে আইতে করি কইছি নি? তুমি তো কইতে পারবো নি। ও ভাই, দিকে মা কোন গেছে কইতে পারো, যাতে তুমি না কইতে পারো, তাতে আমি কইতাম কিলা? আমি কইতাম কিলা বে? মাথায় নেই দেখো। অগুন তোরে আমি ফালিয়া ফুসিয়া বড় করলাম, আর নিয়া তো বেশি লইবা। এগুন ফালা কি কষ্ট জানো নি? একটা বার তো তোর মা কই, আমরা কিতা করতে? তোমার মনে মা মনে হচ্ছে গো। দিল আমার না, মারে তুকার। ও, এই গুলি তোর কাজ করো, ছাড়ো। ছাড়িয়ে দাও। তোর মার কাছে যা, মার কাছে যা, মার কাছে যা। ও দে মা, ও দে মা। যাও, যাও, যাও। যাও, যাও। ওই যে, ওই যে। যা, আমার, এ রে। তুই তোমার এখন কথা কই। এখন কথা? এরে হুনো, টেকা পয়সা আমার কাছে চাইও না, আমার কাছে কুনু টেকা পয়সা নাই। আগে আগে কইয়া দেও। কথা হুনার আগে দেখো, জিলকি দিলে দেখো। তোমার একটা কথা মানেও তো আমার ডর কমাই যায়, দেখো কথা। আমি খুঁজছি নি তোমার কাছে টেকা পয়সা এখন। আচ্ছা, টেকা ছাড়া যদি কুনু কিছু ইয়ে দেখাতে কও। খালি আগে, আগে, আগে নাচো কইতা লাগে, সকলটা তুমি আগে কেনে নাচো? আচ্ছা, কইলাও কিতা? তুমি জাদু জানো নি? আমি যে তোমাকে যখন টেকা দিই, তুমি জাদু জানো নি? 2000 টেকা দাও। 2000 টেকা কিতা টেকা না নি, হে? আর আমার কাছে তো পড়ে রইছে নি টেকা, যে আমি তোমারে চাইলে আর তোমারে আমি টেকা দিলাম। বুঝলাম না গো, যেমন আমারে তুমি চিনো না, আমি তো জামাই, না উড়াল দিয়া যাইমুগি কুনু দেশো। আমি কইছি না তুমি উড়াল দিয়া যাইমু। আল্লাহ তোমার টেকা দিয়া আমার মউত করুক, সমস্যা নাই। 2000 টেকা আমি পাইতাম কই? আমি তো রুজি রোজগার করি না। তুমি করো, আমি কোন লুকাইয়া রাখি, কোনটা? তোমার কাছে টেকা নাই? আমার বাপর বাড়ি থেকে নিয়ে আইতাম নি। তোমার কাছে টেকা নাই? হ্যাঁ? না করিও না। তোমার কাছে টেকা আছে, জানিও আমি টেকা খুঁজলাম। দাও। ও কিতা মাতো, হ্যাঁ, যে আমার কাছে টেকা আছে। আমার কাছে টেকা থাকতো কই থাকি? টেকা কিতা গাছো ধরে নি যে আমি ফাড়িয়া আইনা ঘরো রাখতাম? তোমার কাছে টেকা নাই? না, নাই। তুমি আমারে অত পরেজগারি মাতো না গো। মিছা মাততে আল্লাহ জিভটা কাটবা, টুট কাটবা, এই কাটবা, সেই কাটবা, মরার বাদে, মরার আগে। কও না নি আমারে? কই? কও তো। কই তো, হাছা কথা। তো নিজে তো ঠিক থাকো না। আমি কিতা করছি? কিছু করছো না? কিতা করছি? তোমার কাছে টেকা নাই? নাই তো না। সিনার আমরা কয়টা আছিল? কয়টা আছিল? চাইরটা আছিল। ওর কয়টা? দুইটা। দুইটা কিতা অইলো? বেচিলিছো 2000 টেকা। আরে হুন। আমি এখন কষ্ট করি লালন পালন করি, এখন তোরা বড় হইয়া পরে গিয়া আমি তো শিকার হইছি। আর ও যে বেশি, ও আমি দুইটা সিনা কেনে বেচছি? কেনে বেচছি? আর না। আরো চাইরটা লইতাম করি, লইয়া তুমি আটটা লইবা, চাইরটা আরো লইবা, আটটা লইবা, তুমি 2000 টেকা আমারে দাও, আটটা লইবা। না, দিতাম পারতাম না, কইছি দিতাম পারতাম না, আমি আঁশ লইতাম। ওরে, খালি মুখে দিছি তে মায়া লাগে না, একটা টুয়া মারলাম, মনে হচ্ছে তুমি। ও, মারি দো। আমার টেকা পয়সা লাগে, বুড়ো মারো। কি মা? টেকা দিয়ে যাও। আমার কাছে টেকা নাই। আবার কই নাই? রুজি রোজগার করো গিয়া, যাও। আবার নাই কও কেনে তুমি? নাই আমার কাছে, এগুলো আমি আঁশ কিনবার লাগি রাখছি। আঁশ তোমারে আনিয়া দিমু আমি। তোমার কয়টা আঁশের দরকার? আনিয়া দিলাইবা। তোমার কয়টা আঁশের দরকার? বাবুর বাড়ি থেকে টেকা আইনা আঁশ দুইটা কিনছিলাম। হ্যাঁ, আর ওগুন তো জগরিয়া লালন পালন করিয়া চাইরটা হইছে, আমার দুইটা বেশি আছে, মানে চাইরটা লইতাম, তুমি উল্টা পাল্টা মাত মাতো। একটা কথা কই। কই, একটা কথা কই। কও। দাদু, তুমি চাইরটা আঁশ নিয়ে দিও। আচ্ছা, কও চাইন, আমি যে ও যে আঁশ ফালি উলি, হ্যাঁ, ও যে আঁশ ফালিয়া যে বেশি, আবার আর কয়টা বেশি লইয়া জানে করবো। আহ! বাংপান, দৌড় দেখাইছি। বাংলা। সরো, আমি বুঝি না নি, হ্যাঁ? টিপে টিপে আমারে মারো তুমি। মাইলে নদী তোরে আমি কেমনে বুঝাইতাম? এই, তুই আমার এখন 2000 টেকা দিবে, কাইলকে আনি আমি তোরে 2500 টেকা দিমু, ঠিক আছে? তান কাছে এখন টেকা নাই, তাইন এখন আমার কাছ থাকি টেকা নিতা, আর কাইলকে না খরচর টেকা আমারে দিলাইবা। তুমি টেকা পাইতা কই থাকি? আচ্ছা, কও চাইন, ও কয়টা দিন ধরি আমার সংসার কিতা বালা চলের না? চলে। চলের না নি? তে একজনর গেছে আমি ঋণ আছি। ও ঋণটা মারিলেও না নি, বস শেষ, আমার কুনু ঋণ থাকতো না। খালি রুজি করমু, কুনু সমস্যা নাই। ও ঋণটা মারবার দে। টেকা কোন দিন দিলাইবা? 2-3 দিন সময় দে। হুনো, তুমি যদি আমারে যদি টেকা যদি এক সপ্তাহ পরে দেও, কুনু সমস্যা নাই, কিংবা হাঁস যদি কিনিয়া দিলেও সমস্যা নাই, কিন্তু আমার টেকা দেও। পাইছত, পাইছত, জামাই হইলাম, পাইছত। যাও, আমি দিমু তোমার টেকা। ঠিক আছে? সমস্যা নাই। এটা আসতে, একটু আসে দেওলা। কিন্তু যদি খালি টেকাগুন মারি যায়, মনো রাখো। কিতা হবে? গাট্টি না, গাট্টি উটি আটাইমু, আটাইয়া আমার ছাগল, আমার হাঁস যে দুইটা আছে, ওগুন সব টিন লই আমি আমার বাপর বাড়ি। সব লই এবার ব্যবস্থা করতাম না, দিমু তোমার টেকা। ও মনো রাখো, এক সপ্তাহ যাউক সময়। আচ্ছা, আও, ঘুরাও। আল্লাহ, দিলাম তোরে বা আল্লাহ টেকা। আমার টেকাগুন তো দিলাম, দিলাই। অখন তো তার টেনশন করে তুমি বা। অখন টেনশন করে কিতা করতায়? কিতা করতাম? তুমি লাই দিয়া দে এমন অবস্থা করছো। চুরর আত অতখান তাই, অতখান তাই, অতখান, অত লম্বা অই গেছে। অখন কিতা করতায়? অখন সামলাইতে কিলা আমারে অখন বুঝাও। অখন কিতা করতাম রে বাবা, আমার তো আখলে কি? হাছা কথা জান, আমার মাথায় কাম করে না। ই সময় আমি কিচ্ছু মাতলে মাতিস না, মাতিস না রে বা। পরার বাড়িতে ফুরি গুতা আইছে। অখন আমি কিতা করতাম? আমার মাথায় খেলে না রে বা। আচ্ছা, একটা কথা, তুমি অত শিওর অও কেনে? আমার গেছে লাগে তো বেটিয়ে অত টেকা নিত, অত বড় সাহস করতো নায় রে বাবা। কিতা কও রে বা আব্বা, এখান কথা কইলায়। ই কামখান আরে কে করবো, কও চাই? আর কেউ ইলা সাহস করবো? সাহস জিন্দেগিত করতো নায়। তাই 2000, 3000, 5000 করি নিয়া নিয়া এমন সাহস করছে, অখন 50,000 টেকা নিছে। 50,000? 1-2 টেকা নায় বা সোনা, 50,000 টেকা। কি জাত সাহস করছে? আচ্ছা, যাই হোক, আগে যতবারও নিছে বেটি, ইতা তো 2000, 1000 নিছে, ইতা তো নিছে, আবার তোমার গেছে স্বীকারও আইছে, তুমি বেটিরে চুর কইতে পারো। ঠিক আছে। কইতে পারি না, না নি? আনা কইয়া নিলে গিয়ে চুরি কই না, তে কিতা কয়? ও বাবা, তোমার পকেট তনে বেটিয়ে টেকা 2000, 1000 নেওয়ার বেটির দাবি আছে। আব্বারে বা, অত ওতা করিয়া তুমি নষ্টটা করছো। দাবি আছে, নিলে সমস্যা নাই, ওতা কইয়া কইয়া অখন আমার 50,000 টেকা নাই। এখন যে 50,000 টেকা, 50,000 টেকা তো ওই, ই টেকার বাজেট উন্নত বেটা আমার মাথায় কাম করে। ও তো চুরর গেছে না নি, 2000, 3000, 5000 টেকা চুরে কিতা করে জানো? পয়লা 500 টেকা চুরি করো। করিয়া তা আন্দাজ করো। বাদে 1000 টেকা। ও তাই সেই 2000, 3000, 5000 টেকা করিয়া আন্দাজ করিয়া অখন 50,000 টেকা মারছে। ওই না, ইখান ঠিক আছে। কচু কাটতে কাটতে আটলাম পয়সা। বেটে ইলা চুরি করতে করতে আখতা একদিন দেখবায় আমরা বাপুত ঘুমো। আমরা দুইজনে ঘুমো তো ইয়া বেটে আমরা বাড়ি উড়ি বেচিয়া যাইবো। বুঝছো? তার চেয়ে বড় আজান আছে বেটা, নমাজও যাই। তার চেয়ে বড় এক কাম করতাম। বেটির বাপরে বাইরে দাদা খবর দিয়া আইনি। ইটার একটা বিহিত একটা ব্যবস্থা দিতাম। হাত লাইন এটা মাথা লাগে। বুঝছো? তোমার যেখান বালা মনো করো, ওখান করো, আমার টেকা দরকার, আমার টেকা লাগবে। আমি 2000, 5000 বালা ছাড় দিলাইলাম, 50,000 টেকা ছাড় দিমু কি? না, না, এটা একটা পর্যায়ে যাইবো কি? একটা পর্যায়ে যাইবো কি? আচ্ছা, আচ্ছা, এই ব্যাপারে আর মাতামাতি আপাতত দরকার নাই। আমি নমাজটা পড়িয়া আইয়া আমি একটা ব্যবস্থা চাই না। বিয়াই সাহেব আমি ফোন দিয়া আনতাম। বুঝছো? মাইতো না তো। এমন একটা কাম। ফুলের মতো করে সাজিয়ে, ফুলের রাখিব। আমি নেই, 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 নেই। আমি নেই, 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 নেই। তোরই মাঝে আমি হারিয়ে গেছি। কিতা দেখছো? আল্লাহ ভাবি, আমি হউ লেম্বুর বাগান, তারপরে ওই যে কলার বাগান, সকলতা তুকাইছি। আজকে দেখা যায় টিকটক টাকটক করলা না? না, সবসময় কিতা ভালা লাগে নি ভিডিও টিডিও করতে? এবারে সংসার আছে, কাম কাজও তো করা লাগে না। ওই গো বোন, হায় রে সংসার, ও সংসার, সংসার করিও না নি, আমরা আমার লাগবে। একলা এক হাত কত সামলাইতা, সবসময় কিতা করা যায় নি ভিডিও? না। ভিডিও করতে তো সময় বার করা লাগে। ওই বুঝছি, বুঝছি। এক্সট্রা টাইম বার করো। টাইম বার করা লাগে না নি? তুমি ভিডিও করবা, একটা সময় লাগবো না নি? এখন এই সময়টা তো আমি পাইরাম না এখন, আমার সংসারে অতিরিক্ত কামর চাপ। বুঝছি, বুঝছি। কামর মানুষ রাখো না নি ভাবি? কামর মানুষ কিলা রাখিলিতাম? আমার হউর যে কিপটা, তাইন রাখিলিবা নি কামর মানুষ? ও, ছোট মিয়া। ও ভাবি, নাম যেলা ছোট না নি? ওই আত্মা ওলা ছোট মানুষটা, বুঝছো নি? না, না, ইলা কই না জানো, আমার হউর বালা মানুষ। আর জামাইর আত্মা ছোট নি? না, না, আমার জামাই আমারে যে মায়া করইন, আমার জামাই যত মায়া না করতা, ইতা টেকা পয়সা আমি কই পাই? ওই যে আপনারে মাঝে মাঝে হাওলা দেই, লেনদেন করি, তা আমি কই পাই? আমার জামাই আমারে যে মায়া করইন, ও আর কি হউর একটু কিপটা, সমস্যা না, তাইনও বালা মানুষ, যে মায়া করইন আমার নিজর ফুরির লাখান। ও আচ্ছা, আচ্ছা, না, এগুলো ঠিক আছে, ভাবি। ও, 5000। ডিম আছে নি লগে? ডিম আছে লগে। আচ্ছা, আচ্ছা, ওটার লাগি আপনার আমার যে ভালা লাগে। ভাবি, 2000 বেশি আছে। 2000 বেশি নি? ডিম। কত ডিম এখানেতে? আল্লাহ, ভাবি, বিপদ আপদে দিরা। আহা, আপনে আমারে বুঝছেন না নি। ও তো, মানুষর লগে মানুষ একটু হেল্প করতে নিয়ম। আপনারে আমি দেই, আপনে আমারে দিরা। ও তো মানুষ। ও জিনিস, ও জিনিস, মানুষ মানুষের জন্য। টিকটক একটা করবা নি? টিকটক একটা করবা নি? আল্লাহ ভাবি, চাইও, আমার মাইজিনরে দেখলে না নি, এবারে কিয়ামত ঘটাই লিবো। তাই দেখতে পারে না টিকটক ফিকটক, বুঝছো নি? আর যদি দেখে, আপনে ভাবির লগে, সুন্দরী ভাবির লগে টিকটক করা শেষ, ঘরো আগুন জ্বলবো। ও আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। না, ঠিক আছে, বউয়ে যদি বেজাল করইন, কাম নাই ভিডিও টিডিও করার, সংসার নষ্ট করার দরকার আছে? আচ্ছা ভাবি, ও অতদিন যেন টেকা নিলাম, দিলাম, আমার ওয়াদা কোনো মিস হইছে নি কোনোদিন? না, না, কইলাম তো, আপনার জবান ঠিক আছে, আর জবান ঠিক আছে গতিকে তো আমি বারবার আপনারে টেকা দিয়া। আর না, আমি যে বেটি, কেউরে আমি এক পয়সা দেই না। আমার সামনে জানি একটু বড় ফিগার লাগবো, যদি না আপনে দিতা পারেন তো দিলা, ডিম বড় ফিগার, ডিম দিমু বড়। আবার টেকা লাগবো, ওখান বুঝাই। হয়, তো একটু বেশি আর কি, সামান্য বেশি। বেশি মানে যাতা কত? পারবা নি? 50,000। 50,000? না, পারলে তো নাই, আমরা এখানে একটা ব্যাংক আছে ভাবি। সম্ভব না ভাই, আমি আর এক বেটার বউ, হোসেন, ঘরো দুয়ারে থাকি, আমি কিতা কাম কাজ করি, এই 50,000 টেকা আমি কই পাইমু? আমি আসতাম না, 50,000 দিলে ভাবি 20,000 টেকা দিমু বাদর দিন। ডিম নি লগে? অতগু ডিম। 50,000 আপনে পাইবা কত? 50 আর 20,000, 50, 60, 70। 70,000 পাইবা। না, আপনে না দিলে নাই, আমি না, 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 অন্য মুখে যাই না, আমি আগে আমার মাত হুনুক্কা, আগে আপনার ডিসিশন জানি দেখেন। ও। ঠিক আছে, আপনার জবান ঠিক আছে, কথা দিয়া কথা রাখইন, যেগুলা টেকা নিছেন, দিলাইছেন তারিখ। না, ওই জিনিস, ওই জিনিস। তে আমি চেষ্টা করি দেখমু। না, চেষ্টা না, আপনে আমারে ও হ্যাঁ না জানাই তখন। কিতা করতা ভাবি? দেখো। না, আমি তো কইলাম আপনারে দিমু, আপনে চিন্তা করবেন না। তবে তারিখ কিন্তু দিলে বুঝবা তো। আচ্ছা, আমি ওবা চাইলাম ভাবি, দিল। ইয়া, bye, bye, bye. শরম দিবা না। ইবা চাই আজকে লাভ হইতো না। অ্যামাউন্ট তো বড় না নি, 50,000 টেকা। ওহো। এখন আমি পাগল হই, আপনি আমার মাথা নষ্ট নি। ও, তে গোটা কি দিবা নি? গোটা কি দিবা? ওই যে, তা হইলে তো মাতবা না। না, না, আমি আমার আর আপনার মাঝে তা আমি এমন আছি ভাবি, লইও। না, না, আমি বেটি মানুষ অত টেকা আমি কিলা লইয়া, যদি একটু লুকিয়ে নেই, আমার এমন হার্ট দুর্বল। আপনে আমার লক্ষণ আউক্কা, আমি লুকাইয়া দিমু, আপনে লুকাইয়া লইয়া যাবেন। যদি আপনার হৌরে কিছু কোন ছোট মিয়া? ঠিক আছে। ছোট আত্মা, ছোট আত্মা, ছোট মিয়া, কিছু কোন? না, ইলা করবি, আউক্কা, আমার লগে আও। না, আপনার হৌরে কইলে আপনার হৌরে। আমারে যে রেখে গেল উদাসী বানাইয়া গো, টং টং কালায় প্রাণটি নিল বাঁশিটি বাজাইয়া। বন্ধু তিন দিন তোর বাড়িতে গেলাম, দেখা পাইলাম না। বন্ধু তিন দিন, বন্ধু তিন দিন তোর বাড়িতে গেলাম, দেখা পাইলাম না। বন্ধু তিন দিন তোমাকে চাই আমি আরো কাছে, তোমাকে বলার আরো কথা আছে, আমি বলতে পারি না বুকে, উহু, আহা, দিলে রহম এলো, উহু, আহা, দিলে রহম এলো, উহু, আহা। দিন দুনিয়ার মালিক তুমি, দিল কি দয়া হয় না, তোমার দিল কি দয়া হয় না, কাটার আঘাত। না, কোনো গুণায় মনে শব্দ। এই গানটা বেশি জোর দেওয়া লাগবে। আমারে যে রেখে গেল উদাসী বানা। না, এগুলো তো শেখা খাওয়ার গান হয়ে যায়। না, শেখা খাওয়ার গান গাওয়া যেত না। আমি ভাবছিলাম কি এই রঙ্গে দিন যাবে রে, সুজন নাইয়া, নাইয়া হারে পার। আমি তো আটকিছি না কুনু ঘাটো, সার করতো কেনে আমারে? আমি তো আবার দেউলিয়া ঠিকও আছি। কুন গান গাওয়া যায়? ও, শ্যামের বাঁশি, শ্যামের বাঁশি রে, আর জ্বালা দি। এত ঘুরি ফিরি সে খাওয়ার গান আবার গাইলাম রে। মাথা বিনষ্ট অই গেল না কিতা? বসন্ত বাতাসে সইব, বসন্ত বাতাসে বন্ধুর বাড়ির ফুলের গন্ধ। বুঝলাম না কিচ্ছু। মেঘ আইছে, তুমি আইছো নি? মনের মধ্যে তো বাতাস লাগছে, খালি মেঘ। ঘরো গিয়া মাতি, মেঘ আইছে, ঘরো গিয়া মাতি। ইয়া, আখতা ধরি কিতা লাগি মেঘ আইলো, বুঝলাম না। আর আমি কেন গান গাইলাম, তুমি আখতা ধরি আমার গানো ডিস্টার্ব দিলা কিতা লাগি? আমি সবসময় গান গাই নি, তুমি কও চাই? হ্যাঁ? কিতা শুরু করছো তুমি? কিতা করছি? হ্যাঁ? আমি তো ও কারণে গেছিলাম, তুমি কিতা হালত লাগাইছো? কিতা লাগি? কিতা হালত? কয়েকটা দিন করলায়, রুজি রোজগার করলায়, বালা চলরায়, বাজার হাটো ঘরো দুয়ারো আইলো, হ্যাঁ? তখন আবার ও সেম আগের লাখান অই গেছে, খালি খাও আর না তার গীত গাও। বাজার হাট আর নানি ঘরো? কই আনরায়? এই, মিছা মাতিস না, বাজার। কোন জীবন আনছিলায়? ই কয়েকদিনের ভিতরে বাজার হাট আননি ঘরো। শেষ অইলে তুই আমারে কইতে। শেষ অইলে তুই আমারে কইতে বে। মনে নাই কালকে রাইতে ঘুমের মধ্যে কইলে, আনমু, আনমু। ও বাবা, আমি তো বুঝছি ঘুমর স্বপ্ন দেখরাম, আনমু। আমি তো মনে হচ্ছে ঘুমর স্বপ্ন দেখরাম। এটা তো সকালে জিজ্ঞাসা করতে পারতায় যে, "শালা, তুমি আমারে রাইতে কুনু কিছু কইছলায় নি, বাজারের কথা কইছলায় নি?" তো আমি কই, "অয় কইছলাম।" আমি কেন তোমারে আবার কইলাম না বাজারের কথা? হ্যাঁ, কইয়া কিতা অইতো? অখন তুমি বাজার আনিলিলায়, আর পরে কি? পরে কি কিতা করবা? কইবা উঠি আমার এই 2000 টেকা দাও, আমার 1000 টেকা দাও, আমার আর কইতাম না, আর কইতাম না, যাও। কইতায় না? কইছি তো কইতাম না। কেন আনবায় বাজার হাট? অত ঋণ করি আনবায়, ঋণ করি আনবায় না? ও বাবা রে, আমি ঋণ করি আনি আর কোন থেকে আনি, আমি তো আনতাম, তো ইতা করো না তুমি। তোমার সমস্যা কোন জায়গা? পরে আইয়া কইতায় উঠিয়া, ছাগল একটা বেচিয়া না নি আমারে কিছু টেকা দিলাও। তোমার মুরগি আছে, ওগু বেচিলাও, দুইটা আসতো। বেশি বিপদে যদি পড়ি যাই, তাহলে ওখান কইবো না, কইতাম না। বেচতাম, কেনে? ও মাই গো, জামাই পাওয়ার লাও, তুমি পাওয়ার দিয়ে মাতরায় নি। তুমি রুজি রুজি। গুনার খাতার কিন্তু নামটা তুমি লেখাই দিলে। শুনো, এখন আমি তোমার সংসারো আছি। যদি যাইগি, তে ওদের মনে তুমি যে খাইছলত লাগাইছো, তুমি যে খাইছলত লাগাইছো, যে আমল দেখাইরে আমারে, তুমি ইতা করে না নি, কোন দিন দেখবা আমি আমার বাপ, কোন বাপর বাড়ি? আমার বাপর বাড়ি তো। কোন বাপর বাড়ি কোনটা? আর যে সামনে যাবি? কোনটা? ও, আর যে সামনে যাবি? যাই হোক গিয়া, আছে তো, যাওয়ার জায়গা বুঝ করি লইছো। কত দূর কইতাম, ফার্নিচারটা যদি বেচি দিতাম, বিপদে যদি পড়ছিলাম। না, আমার বিয়া তো হইছে। ইগো আমার বিয়া তো এলাই তোমার তো লইছে। তোমার তো লইছিলাম। কইছো বেচতাম না, বেচতাম না। বেচতাম না তো। কোনো জিনিস বেচতাম না। এলাই ফাটি গেছে, ফাটি গেছে। ফাটি যাও। পয়সা আর কইতাম না। 2-3 মাস অনায়াসে খাইতাম পারমু, তোমারে কোনো টেকা পয়সা চাপ দিতাম না। যেলা চালাই মেলা চালাই বা কোনো সমস্যা নাই, যাও। ও কিতা? ও কিতা হইলো? দেখো নে, আমিও দেখো নে কি চালানিটা চালাও সংসার। যদি খালি সংসার খালি 19-20 হইব, তে তুই মনে রাখি আমি আর বাপর বাড়ি। আর কোনো জায়গাত না, বাপর বাড়ি যাইমু গিয়া। যাও, যাও কি? যাইমু তো। সমস্যা কিতা? আমি কই আমার টেকা কই, আমার টেকা কই, তুমি খালি কান্দো বলে। তোমারে কিতা কইতাম? কওয়ার আমার কোনো ভাষা নাই। কওয়ার ভাষা নাই? টেকা কি কইছি? টেকা কই রাখছো? এরকম ভাষার দরকার নাই। ভাষা দিয়া আমার কিচ্ছু কওয়ার লাগতো না। আমার টেকাগুলো আমার দিও। দিতাম তো, কই থাকি দিতাম? থাকলে না দিতাম তোমারে। থাকলে না দিতাম মানে? এই তুমি না কইলে টেকা ব্যবসা থাকলে না মানে কিতা? ব্যবসা তো ঠিকও লাগাইছিলাম। ডিম পাড়া দিয়া টেকা মরি গেছে। ডিম পাড়া দিয়া টেকা মরি গেছে মানে কিতা? ও। আচ্ছা, আমি বুঝি না। তুমি পাগল হইছো না, আমি পাগল হইছি। আমি একটা জিনিস বুঝাই আমার কথা, টেকায় ডিম পাড়ে কিনা, ডিম পাড়া দিয়া টেকা মরে কিনা? তুমি পাগল হইছো না, পাগল তো আমি হইতাম। আমার অতটা টেকা গো, আল্লাহ। আমার কাছে লাগে তুমি সত্যি সত্যি পাগল হয়ে গেছো। তুমি কিতা টেকা কিতা করছো ওখান কও? টেকা কোনোদিন হুনছো নি জিন্দেগি ডিম পাড়ে? তুমি ইতা বুঝতায় না। আমি বুঝতাম না, আমি বুঝতাম না, তা কে বুঝতো? আসলে আমার কও, টেকা ডিম পাড়াতে মরে গেলা। কইলাম তো তুমি বুঝতায় না। আরে না বুঝে বলে বুঝবি কেন? দেখো। টেকা তো একজনে নিছলা, নিয়া আমার এটা কইরা যে টেকা ডিম পাড়াতে মরি গেছে। একজনে নিছলা, নিয়া কইরা টেকা, এই, একজন কাকে? একজন কাকে তুমি? তেরা ভাই। কিতা? তেরা মিয়া? তে তো রোদবাড়ির কথা ঠিক আছে। তুই লেম্বুর তলে আর তুই ভাবে তেরা মিয়া লগে দেখো। তোরে আজকে, এই, আব্বা, মান সম্মান সবটা শেষ আব্বা। আমি তো এটা আমার বৌমারে তুই কোথায় রাখলে? কইছে তো কি করবে? কিতা কিতা? ও, কিতা বুঝে কিতা না আব্বা? কিতা বুঝে হিদিনকু তো স্বীকার করলা তাইন। হিদিনকু স্বীকার করলা না, টেকা 50,000 তাইন দিছইন, ব্যবসা করাইছইন। আজকে টেকা দেওয়ার তারিখ নাই। ওই, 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 ওই। আজকে টেকা দেওয়ার তারিখ, আমি বললাম, টেকা দেও, তাইন কইন ডিম পাড়াত গিয়া টেকা মরি গেছে। ডিম পাড়াত গিয়া টেকা মরি গেলে ওখান আমার বুঝিয়া বসে। কিতা কইলা আবার কথা, আবার? ডিম পাড়াত, টেকা দিলে ডিম পাড়াত, ডিম পাড়াত গিয়া বলে টেকা মরি গেছে। ওই, ওমা, কিতা যে ডিম পাড়াত গিয়া টেকা মরে গেলে, এখন বুঝতাম না। আব্বা, আপনে বুঝতা না। ও যে তেরা ভাই আছইন না নি, তাইন প্রায় সময় আমার কাছে গিয়া টেকা লেনদেন করতা, মানে হাওলাত দিতা, অনুরোধ করতা, গিয়া বিপদ আপদে পড়লে নিতা, আবার টাইম মতো দিলাইতা। পয়লা বার নানি তাইন আব্বা 2000 টেকা নিছলা, নি আমার 2500 টেকা দিছইন, 500 টেকা বলো, ডিম পাড়িয়া দিছইন টেকা। এর বাদে আবার নিছইন আব্বা 5000 টেকা, নিয়া ডিম পাড়িয়া আরো দিছইন 7000 টেকা লগে, মানে 2000 টেকা বেশি নানি আব্বা। আচ্ছা। তো বালা নানি, আমার লাভ অইলো। এরপরে আব্বা তাইন কইছইন বেশি বড় বিপদো পড়ি গেছইন, বড় টেকা দরকার, বড় অঙ্কর টেকা। বাদে খুঁজছইন আব্বা তাইন আমার কাছে 50,000 টেকা। বাদে আমি কইছি যে না, অত টেকা তো দেওয়া যাইতো না, তো কইছইন যে 20,000 টেকা লগে দিবা, মানে ডিম পাড়িয়া দিব আর কি টেকা। পরে আমি চিন্তা করি দেখলাম, বাক্কা টেকা তো পাইমু, দিয়া দিলাইও দিস না। বেটার তো দোষ নাই, বেটা বালা আছে, জবানও ঠিক আছে, এখন ডিম পাড়াত গিয়া মরি গেছে, কিতা করতো বেটা আব্বা? মা, মা খালো, মা খালো, বুড়ি যখন কিতা কইতাম কছাইন বেটা। ও বেটি, ডিম পাড়াত গিয়া টেকা মরি গেলে এখন তো নাই। আব্বা, খালি ওখান নি। খালি ওখান নি আব্বা, তেরা মিয়ায় তো আমার বউরে চুর বানাই দিছে। ই বেটা খালি চুর নায় তো, এই বেটি তো সুদর ব্যবসাত লাগি গেছে, সুদ খাওয়া তো শুরু করছে। হ্যাঁ? ওখান আব্বা মান সম্মান তো শেষ, মানষরে মুখ দেখাই দেয় না। কিতা অইছে তোমার? ছি ছি করো কিতা লাগি? আর আব্বা, আপনে যে কিতা মাতরা, আমি সুদর ব্যবসা কেনে করতাম? তান বিপদো পড়িয়া নিছইন, আর তাইন তো খুশি অইয়া আমারে দিছইন, আমি তো খুঁজছি না আব্বা। কিতা কইলা? খুশি অইয়া দিছে? হে তোমারে টেকা খুশি অইয়া দিছে না, হে তোমারে লইয়া একটা চাইল খাইছে। চাইল খাইছে না, মাস্টার প্ল্যান করছে, বুঝছো? ও বেটি, তোমার কত আকল তার মনে কথা ভাববে। এই বিয়াগরি কামটা তুমি করলায় কিলা কাম করবায়? ওখন যে তুমি কামটা করছো, এখন আমার ফুয়ায় পারবো, কাউকে সরি না কইতে পারবে বেটা। কিলা কইবো? ও সিধা বেটা তানরে ঠকলো কিলা? ই সিধা বেটা তুমি তো লাগাই দিলা। তুমি অত আকলদার মানুষ, এই সিধা বেটা তোমার ঠকলো। এ বেটা, এখন যদি তুই গাঁও দেশর মানুষর গেছে তার নামে বিচার দেওয়াত যাস, গাঁও দেশর মানুষে কিতা কইবো? কইবো তোমার বউরে দি তুমি সুদর ব্যবসা করছ। আব্বা, আমিও তো ওখান কইরাম, কিলা কইমু? তোর কাছে গিয়া কইতাম, আমি ওটা বিচার দিতাম, মানুষে মনে করবো আমার সুদর ব্যবসা করলাম। আচ্ছা, তোমার এই ঠকানি ঠকাইলো কিনা না কইছে? আব্বা, আমি কিলা বুঝতাম, তাইন সিধা অইয়া আমারে না ঠকাইবা। আইয়া আমার মুখ বুলে ভাবি ভাবি ডাকতা। কইতা ভাবি, ও বিপদো পড়ি গেছে, ও বিপদো পড়ি গেছে। আর আমার তো ইতা হুনিয়া দুঃখ লাগতো। ও আমি দিলাইছিলাম আব্বা। মুখ বুলে তোমারে ভাবি ভাবি ডাকতা। জি অয়। তুমি এই বোকা ভাবি। তুমি বোকা ভাবিরে নানি, ও সিধা তেরায় ধোকা দিছে।